Selamat pagi kawan, 恭喜新年 kawan, semoga di tahun 2026 kita semua jauh ya lebih baik daripada tahun 2025年。落大水有生有樣啊，kawan。𠊎老拜多先要祝福你兜儕嘛，kawan，先祝福你兜儕身體健康，呀，身體健康，萬事如意啊。Dan juga祝福你兜儕身體健康一步卡。Santi Huang，今年恁早一點。落水天，kawan啊，早早食麵了。你係zaman時愛做哦，kawan。Buka無nasi campur bos Santi Huang有，pagi juga老拜多有buka。你係zaman時愛做哦，kawan。講恁多正話，講恁多好話，在Facebook肚咧，無用。𠊎也試過幾年了，kawan。𠊎試了幾年了咧。Tapi自家話都辭職時咧，自家毋係講無做事，有做事，做麼用Facebook肚講恁多正話，講恁多好話咧，無用。麼个都愛做，你係zaman啊。Facebook肚講恁多正話，講恁多好話咧，無做無食，kawan，哪儕分自家？呀，朋友个還分自家，還tolong自家，tapi tolong自家，還分自家分幾多年啊？一年、兩年、三年、四年，望到自家，望到見面咯。等毋落水咧，伯公佢做做面腦誒。每隻過新年咧，等毋落水咧，對大伯公佢咧，感情咧會鬧熱个。做麼落水啊？你个錢喺度。講恁多，講恁多鐳會來个，毋使做有好食啊，加一等。啊，對無，kantin buka kawan，有，有。有開，有開。Mung Lilim, Happy New Year to, iya, Happy New Year, Mung Lilim. Iya,對你做kawan，𠊎有一隻隻機器，係咩Happy New Year分大世界呀，𠊎在這講一下呀。Happy New Year，𠊎分大世界啦。毋會。那麼儕教你講話無做無鐳。吾爸話，吾老，吾爸，吾爸。你看啊，細細就愛做人啦。你看啊，細細了啦，還愛做啊。 你看，你看，你看，你看。Sama banyak kan? Cuma ukur. Ukur apa? Selamat pagi dan 恭喜新年 kawan, iya. Makan Indomie kawan, hai wa adewo. 拜年tahun baru makan Indomie,差不多食得到肉去哇。差不多變雞、變豬肉，變豬肉五個咯，變雞六隻，分你等工人搞哩，工人个細伙兜，兩公婆兩公婆个acara buka个呀。拜到sampai semalam ada makan Hamid無？有，有，有，會燒燒燒，langsung燒燒啊。Mili Chung Happy New Year, ya, Susi Wong met pagi ko, ya, pagi. Papa, nyan cho Papa. Happy New Year, Papa. 我稍微按小力要給分。平時呢，kawan，你也落拜到，毋想往擺哦，係往擺落拜到，你也希望好哦，係過新年哦。啊，係往擺落拜到咧，佢下過新年像差不多恁樣啦，係到4、5點轉嘛，kalau你還無了。這下咧， Acara一下朝11點零，上12點就睡目了。Jadi毋會講會去啊，毋會樣樣个。Gini pagi, pagi to, oi, pagi gini. Makan apa ko? Sushi wang sa Indomie, wah, no, kong ko si sa Indomie啊。Indomie放到了買5元啊，買9元去啊。煮Indomie食得落去啊。Juliani, Juliani, Julia. 又陪我這幾擺面吧，Julian. Jangan lupa ke rumah, Juliani. Oke, 好啊，nanti malam aku ajak teman-teman nanti.𠊎大致到啦，jam berapa? Kalau nggak sih, agak malam oh, mungkin jam 8 baru bisa pergi ya. 真的，tapi tetap aja sama kayak dulu, masih老牌juga eh. Hey, kamu變哦。Kalau老牌都無變个，真的，又tetap牌。毋到啊。那些工人細細，細細啲啦，都很早啊，你看啊。你zaman啊，你，叫細細哇，細細个矮矮啊。正13歲都還做啊，會曉啊？你zaman做啊，有哪，會曉？啊，有哪，有哪，有哪啊？正13歲啊，都做事了啊。好吧，makan ko ya sushi wong. Siap bosku. Oke. 啊，你食呀啦，像你食啦，幾多歲啦？你食啦啦。正13、14歲都做事哦。都會知鐳用，愛知賺鐳哦啊。Apalagi自家大人老人毋做，哼，有家裡家庭有細貨都毋做。哎，Juliani恁，𠊎會佮你講番話吼，把人家个湯杯一線過。買，你看啦，你看啦，有細無你看啦。對咧，你看啦，啊，必徛等，鋪徛等啊。先講啊，恁多飲麵好食，會食毋到麵，食無散忒了，該啥恁呢，哎呀，你。食無散忒了啊，恁久無食毋到麵就啊。Dewi Wu, Happy New Year, ya, Happy New Year. 本人了，Happy New Year。So, nanti pulang去tempat makan ya, 好啊。問你啉來哦。𠊎這kantin裡買食到東西，菜包飯麼个都有啊。哎，好像少了耶。這kantin恁多，恁多warung。Samping个kantin itu，麼名吼？Sahabat啊，雞嫲，恁多隻，恁多隻，四五隻kantin裡啊，麼个都有，食啊，你食麼个都有啊。Ade Wu, umur berapa anak yang tadi? 該隻baru 12歲啊。Lawang pagi to, oi, pagi. David Wu, kau tidur jak be, 毋曉哦，kawan。Singkawang啊，di ini啊，di food court atau kantin Pek Kong Kulor啊。等下食好，𠊎照分你看，等下食好，出去係無？Langsung收鐳，講晒，langsung收鐳。係朝食毋會落大水啦，你白公揇這個人，係無落大水啊？𠊎都差不多也白晒鐳，食得今日來賺賺來啊。吂知落大水，就先放下先啊。烏超，實超啊。來，包啊，搞面飯。啊，你打細細了啊。你這會近个咧。9歲啊，9歲啊，佢跈𠊎姐哩跈到練大啊。有幾隻哩，你都跈𠊎姐哩，細細跈𠊎姐跈到大啊。啊，佢乜跈𠊎姐，啊，跈𠊎姐買東西啊。啊，買來買去，佢細貨，後面咧，別个帶來跈，跈到盡大啊，你啊，對啊，對啊。啊，對啊，真的。來，這个啊，小一的哦。有幾隻7、8歲了，跈到大啊，跈到交老公很久啊。會無大。你這咩係了7、8歲了，無三个7、8歲，跈到練大哩哈。Ada wo umur 12歲 sudah kerja hebat ya kawan he na。這東西咧，愛自家當儕老人个教育啊，老人个教育教細貨啊咧。啊，佢正曉seperti apa，𠊎乜講啊。係也愛懶尸啊咧，養出个細貨有个懶尸啊，又毋係講養出細貨會懶尸，佢毋係養啊出懶尸，tapi佢个懶尸看咧分也愛教壞啊。你該講也恁樣子啊，樣，這人人，這个人講，幫別人講啊，也恁樣子啊，樣啊。自家教佢細貨哈，毋好講，我驚佢吹過佢，毋好，自家敢可以喊佢做較輕輕个事，安樂安樂个事，也毋使講佢鬥鬥鬥衝衝。時達風啦，咪喲，毋會，當時落時達風落大水哇，𠊎來車布樣，米粒鐘來車布樣，做个阿雜啦，你食忒今日來轉轉來哇，吂知朝晨行啊，先落大水，哎喲，死哦！𠊎掉沙拉多啊，不如沙拍食拍下落去哦。𠊎全部入得晒，你食忒今日來轉轉來啊！吂知行啊，先落大水，到9點零樣來到你啦。哦，這東西毋係講sindir人sindir風。𠊎家都試一到啊，𠊎家有个懶尸看嘛，想好啊，會懶尸啊。啊，cuma自家會懶尸咧，自家个細貨毋好教，毋好教佢懶尸啊。佢會曉做咧，自家等佢做。喊佢做強強乜好，聽人家話攏，啊，會講食水乜毋怕，佢會毋會去哪罵佢？自家毋好講harap得个gaji了啊，harap佢加上佢大咧曉勤啊，你知啊。啊，像你隻狗母人乜係了啦，細細跈到大了，你隻了，你啦。你係細細跈到大哇，你隻乜細細跈到大了。啊，jadi佢教緊呢，教緊佢，話緊佢呢，佢个樣看呢，習慣忒了啊。習慣啊，你知啊。Ya, orang tuanya pandai ajar anaknya, bos he. 自家做隻老人呢，會懶尸。啊，自家細貨莫教佢懶尸啊。自家老人會度叫，呀呀呀，樣樣啊咧，自家毋好教細貨有个像自家樣毋做得咯。Julius，你寫个東西个都沒有讀哦。老擺毋好恬講人話，七糟八糟，幾點鐘，𠊎無講人，𠊎評論𠊎家个身份。你這樣个評論𠊎家个身份，意思講𠊎个細貨，樣呢啊，講个公民个細貨啊。在Facebook度你乜知，講出个口話，隻隻都愛靚靚，隻隻都愛厲害，隻隻都愛靚啊。係吧？124。Siapa? Ini bawa ni. 拜託kata orang tua dulu，有樣照樣，無樣照世上嘿。阿姐阿細rambutnya keren bos，ya mantap。𠊎來等妹，等妹。拜託tadi malam lo tung tahu jalan pulang無？毋會欸。𠊎只有11點零轉話，散散伙啊，𠊎睡目啊。該日都愛去行山剪到手欸。Pang Rusmina。啊，照分你看。啊，這都還無伯公。啊，這間𠊎姐个，啊，這煞都𠊎个，行過都，行過都Warkop Ajan，行過該嘛，妹妹都無有。Saudara，啊，該都米里中个姊妹个。係毋會落水，今日這完全藍秋秋个，kawan，還無落水啊。啊，今日正開始來的哈。有人我拜託bukti anaknya yang namanya Chin。好，朝晨落水啊，係朝晨毋會落水了，你無錯了，恁樣藍藍。啊，像你今日正開始來，又無加沙來喎啦，正開始喎。老拜今下个貨，加貨1 kilo咪加貨。老拜今下个貨1 kilo berapa duit了？兩，落係買貨。啊，你係每日做菜包飯。啊，這都菜包飯啊！你會講老公話，應該講安到菜包飯。你兩隻都大番婆人啊，kawan，無問有老公哦，你係兩隻大番婆人啊，嗱，搞一隻了噶。啊，你隻都打嘛大番婆人啊，了啊啦。無變，kawan，你𠊎該份个工人，佮𠊎你啲間店个工人，你𠊎做隻頭家咧，完全一樣樣無合个地咧。講得啦，講到還定定吊沙，還定罵，定風，最無意思个，𠊎做責任最無意思个，當當分分工人罵，拜託，分个位人。Apalagi你隻啦，ngomong sekali udah marah orang啊。工人biasa驚頭家啦，你頭家驚工人啊。分工人都罵biasa。Enak哦，bos，還enak，老拜bisa jemput𠊎無sekarang，幾點鐘，你會？Bisa, bisa。Bisa, bisa，幾點？哦，係，kawan，你兜儕會用車咧，𠊎車有了咧，udah ready啊。啊，像kemarin都無變，少少啊，今日有ready啊，你說愛借車，愛借rental，你可以hubungi老拜託呀。Ini di Kurut Pak Kung ya ko Mary Liu係話，隔壁Wat Asiat，Asiat都𠊎借，Wat Asiat𠊎借啊，行過𠊎Wat Sutin。你Sutin無辦法，老妹開哩，開哩佢毋會開哦。佢毋會開，jadi分𠊎兼來處理哦，樣个啦。行過都Ajan，行過都雞嫲，行過最尾頭頭都無。Wat Saudara，佢賣食全部都有一樣个，kurang lebih自家一樣个。啊，賣東西全部kurang lebih一樣，啊，cuma kosa-kosa个rasa，kosa-kosa个無lidah那樣講啦。麼个都有，你得你食麼个都有。幾百樣啊，menu啊。Di Selakau你老拜託个，看到恁好食。尖頭加這個，尖頭你係你寫無？尖頭。𠊎就你係毋係你寫个事，你毋係你寫，你都有komentar个。𠊎鬼幫啊，老拜哦鬼幫。Mana還沒上Selakau接你不康啊？連人啊，你Selakau啊，搭Grab來一隻。Ni. Lala asang ngeyo nge. Jetsom, sayangku, selamat pagi sayangku. 𠊎都知你有寫詩啊，拜託你別講masih ada tempat, tempat nga adik ngangkat到你durian mau jual jagung rebus。因為面前可以itu哎，可以賣。可以，該面前面都講賣buah-buahan啊，buah-buahan啊。啊。Cuma新買个都無搭夠啦。啊，paling你用motor fit，啊，當係上頭可以該擺等來買。Karena你當價這个哈，當來當去這當少少，揇少少个哈。老闆，你sekarang jadi tokek jemput𠊎都毋免了。毋係講死到Selakau、Eden、鬼幫，𠊎鋪頭路上上小下路。老了啊，你這買都爛啊，你無目鏡，目珠變死掉啊。啊，人來，啊，人開始熱熱來了。係有啥都時機了，個人有啥無來百公里啦，都時機又無來啦，你別等死啦。啊，你來這坐了，tapi你食飽來啊。係你都時機來這食，來這買食，來這食飯呢，你tetap火氣上。開始來啊，人來啦。 Gemes lihatnya. Masa Mira mau pasar, kalau sudah cari. Habis lah. Capek. 老拜託，恁多妹阿妹cantik，你恁像準備𠊎你寫个，尖頭，tumben tahun baru pulut sepi kok落水吧，落水，落水啊，朝晨啊，你正請啊，做麼个人開始來哦？Met pagi sangku，喂，sangku pagi。Sangku認識你知無？Sangku啦，不要啦，對啊，你知啦。𠊎這隻都工人是做頭家了哦。單儕開賣菜啊，穩定啊，賣个。價格錢啊，沒有。近个跌啊，沒有啊。該兜通沙巴了，啊，做麼个人啱佢來天時啊，來洗粒啊。無必buat Imlek。Asal講無必buat Imlek，無必buat Imlek，又無擺，無咯，一等。Kalau untuk過年無了，過年你本人無經超過年來2月个，7月還有一儕無經个啦，7月个啊。Kena dong係話，恁呢話去做頭家咯，sangku。啊，做麼个日佢無開門啊，分佢洗落做洗粒啊啦。Pang adong, met tahun baru bos ato, pok你洗到哎喲，都，pok你洗到真正變大波哦。毋係講大波，毋大波啦，做到來食，曉養細貨大都毋怕佢咯，你係zaman kawan。你係zaman莫講愛想發財了，莫想愛多多鐳了，下世放下心。曉透氣，曉看天，曉看地，曉做事，有事曉做，曉賺多少鐳就毋怕佢咯。你看啊，夠細無人來看啊，人家咧做事啊，啊，該隻个，該隻个人寫个行走个，做生事吧，真忙个啊，一個人寫做生事吧，真忙。Freddy Marco Polo, selamat tahun baru. 2026年，semoga sukses selalu, bang. OK，OK，感謝。你个啥會鬧啊，大力啊，你个啊，大力，美麗中啊，美麗中个，佢借个老妹啊，阮全全會鬧啊。Umur berapa kawan anak tadi? 13歲。翻土頭轉呢。該份buka kak Luciwen，該份啊，該份mau工人無？Sayangku mau工人無？Aku mau lamar kerja sayangku。Kawan你轉來。該份啊，該份有。林超偉，你袂無落哪裡？你袂無落？ Jadi kalian pesta tahun baru di rumah lah. Jaling pesta eo-eo di rumah katanya. 變一條豬誒，100個kilo个豬啊！菜有味精無啊？好啊，無開門啊，你記得。好啊。老拜託cucu saya tulis，哦，cucu你，你cucu寫个，𠊎知你毋曉寫。好好，接頭大自家，恭喜新年，selamat tahun baru，semoga di tahun 2026 kita semua sehat selalu, dimudahkan rezeki ya, dan juga semoga impian kalian semua ya, yang ini个impian啊，最愛个impian，semoga di tahun 2026，老母打花開分你呀。OK啦，kawan，selamat pagi，晚安，𠊎毋閒咯，愛打電啊，拜拜。